嗨呀，各位聽眾，歡迎你人閣再倒轉來變咱福建的節目。這如果聽到啊哦，英國中的泡泡物件，還是隔壁邊的泡物件？無，我包 present。我包 present。小小 M。啊！歡迎各位聽眾，閣再倒轉來變咱福建聽眾。這个禮拜我人閣再講有講有笑有啉有放笑。這个禮拜咧，我特別嘉賓咧就是老焦，真久無對來啊！攏袂知講啥物事，真久無來了。欸啊欸，隔壁邊歡迎隔壁邊。 Hello，大家好。你咪黐黐擦擦，我想你佇擦物件，擦 OK 啊，咪做過，咪做過，等陣。亂。你擦咪擦米粉了，後尾。 Christmas present 啦。哦。 OK，我等陣個包。 Christmas present，歡迎歡迎轉來。了閣有啊老焦啊阿韓歡迎。耶，歡迎大家好。我共你講，啊，確定講，了啊，應應別英國中轉來一次，OK，應了閣有老焦英國中，啊，英國中去泡物件來啉，啊，講，嗯，啊，大家。Sorry，我我係我 mute 我 mic 呢，啊，because 我欲用我 external speakers。哦，OK，OK，OK。Alright，了當今咧，英國專門來，我特別嘉賓，阿韓阿韓，我講你聽啊，攏一個人，我毋知你，啊啊啊呃，攏看莫安娜未？啊，袂過，伊莫安娜，伊伊莫安娜誒，第一个第細漢的誒，一个第細漢的誒 version of 莫安娜，改成個阿韓。我感覺到。OK，若是講，若是講，咱到底啊，咱到底 Skype 的人，啊無到底 YouTube 的人，我知當今有人到底 YouTube 會看咧，知哦。YouTube 的人係攏到底 comment 會寫，是毋是阿韓，是毋是上加彼个莫安娜未未物件出面是行到啲海邊，哎喲，個上個阿韓。欠下。哈？我按呢學咩？啊，無無。你細漢時我我是 African Chinese，but 免按呢學過。你是 African Chinese 嚟講？欸，共你講下，我佇這邊哈，我𨑨迌伊人白人紅毛的 spray tan 曉。Light medium tan 哈，我哈 light 佮 medium 袂用，tan 較有有色啊。 Of course，你對你白人的無相。特別好，特別一邊一邊嘅成個路嘅出邊，我覺得哎呀，阿韓阿韓，我到底 Thank you, thank you, thank you, Pixel。你看，我講你聽，你你去你去你看時候，你 Snapchat 哇？OK。欸，攏就是人欲 Snapchat，我會使對啊 Snapchat 啊，到底嗯啊，予你伊个 Snap 個。我的 Snap 個是這个，若是攏都將到底啊 YouTube 會看，攏會使 screenshot 這个，還是攏頭寄你 Snapchat 的 app 出來，了對我 Snapchat 到正會到底 Skype，欸無到底這个 YouTube 會開你 Skype，毋是開你 Snapchat，啊來開你 Snapchat 的 camera 啊幫，彼一隻鬼幫伊彈掉咧，伊就 add 了，OK。了呃，今日早起攏看著我 Snapchat 哦。到底怎辦呢？睏袂醒。哦，無，我真久無𨑨迌 Snapchat 啊。這麼水？伊食 battery 哦。哦，省了 battery 個了下。哦，我的電話慘哦，舊了，你知按呢細粒一個你看。 5 5 5S 啊？5S 啊。哦，你無我到 Australia 買 7 啊？無啊，無鐳哦。好臉。好臉啊，就是好臉。嗯。而且啊，英國中啊，你看你看伊。英國中啊，你你你你你這個 Jack Black 講安怎？你 Jack Black 講個咩？你 Jack Black 講安怎？有靠咖你哦。無啦，你直直問我，actually 啊，我我頂過節啊，我佇看伊後邊啊，你就知啦，伊烏的啊，真正真正媠的，真正烏的，我吹趁一个個了，我甲我好死。一个，哎喲，按呢這個咧，這個就是個，剛剛一個咧。按呢是算叫這啊？我上過本地按呢款的。哦，無啦，我買一個了，我欲買一個了。買 case 啊？哦哦哦哦，是是，冚頭前嘅冚後尾個了本。特別伊個面前真正媠咯。哦，真正媠，無加呢個。媠啦媠啦。然後啊，台北啊，咖啡冰咧，咖啡冰，你先等我。無啦。Sorry，我是 Android supporter。唔要緊，Android 咪是 Android 咯。然後你有 Note 7 哦。我係紅有我沒有伊。哎喲，咩個笑？然後按怎阿妹有就係有係有佢買罷了，無是照用。 Note 7 係倒開的是無？啊，because 伊去 change 一單，我 recall 一單啦，伊個有 problem 嘛，so after that 伊伊寄淡薄 refund and then 去買啊換去 H 咯。哦，OK OK，啊 H 係咩？哦 H H 啊，這本是 H 我感覺較細，我感覺伊 screen 較細。本是 Samsung 的啦。嗯。了後閣一個我閣聽毋知有是 widespread 啦，閣一個咧咧 S7 阮 start 倒火啊，頂陣我聽到一個 news 啦。是有，這是聽著滾。哎喲死咯！這個韓國的總統我就就佢就差咯，然後咧 Samsung 的 phone 我就跌，佢就笑死啦。特別這禮拜我毋是講，我毋是講電話倒火，這禮拜我欲講開刀。啊，就是咱捌開刀過前。哇！英國中北共人開刀無？我較junior 時，我 junior doctor 時做，tapi 我無 suka 開刀的。哦，做咩事你無 suka 開刀？毋是，我無 suka 開開刀，我無 suka 伊伊上濟年去讀伊四人冊上濟年，了這邊英國啊，你若是你佇你做學生的時，你欲學過開刀的時，你就欲起到一世界。哦，你就欲你你你就欲對你的工啦，你的工有佇倒，你就欲對啦。我無 suka 按呢款，我袂我我 suka 蹛佇跍佇一個位，然後我我我就拄著我的 partner 了嘛。我做學生的時，我就拄著我的 partner 了，所以我欲蹛佮伊呢，我欲蹛佇一個位。所以按呢款我做 GP 咯，tapi 我無做開刀。上個我的哥是surgeon 來，伊是按怎講 surgeon 開開刀咯，阮咯。無無無，亂做講嘅。所以這開刀咯。呀，伊伊啊，伊伊伊 qualify 佇一位，了伊就欲去去做工去別位，了閣去做做工去幾若幾若愈近老，伊就欲搬去了，尾來得著著伊第懸的誒誒誒，按怎講第懸的 position，伊才會 settle down。哦。所以我無 suka 按呢款啊，這是英國是按呢款，我毋知美國是按怎啦。美國我想你會做工佇一個愈近老，做工到甲愈到甲伊個第懸的位。伊做伊做就做一年啊，佮趁啊做。伊啊，哎喲，伊 training basic training 是6年，無伊的是五年，我的是六年。伊五年了，閣加我差不多七八年啊。哇！無你是講伊夠夠夠 consultant。伊哦哦哦，按呢一年啊，該會使該會使，無你是按呢一年啊，該會使停到佇上一間的老公做。哈啊！啊無你做你做上個用美國的話是 resident 啦，這邊的人叫registrar。你做 registrar，你就欲搬來搬去啊，你欲。哎呀，住住卡電話，死人鬼毋知我探個邊咧，我驚啊，免打電話啦。陳姐啊，哈，OK，OK，了，OK，咱問就對這 hero，hero 這禮拜咖啡冰，來講下這。哎呦，我咁我咁咁死，我 feel 到，喲，我係來就變頂我嘅 recording，我真正我 feel 到就 on 啦，我咁咁死啊！你共我講者，後尾數幾若幾子無聽到你啊，到底你啊 Facebook 會閣看到你規直直蹛蹛穿 hospital gown。你知咩事？我愛我愛共佮你講這個，叫你講這個 topic 哦，because 我 feel 到像一個 lesson 會予人知阮你知。哦，來教再教。 Because all this one 哈，I thought 我有 gastric 嘅 problem。所以逐晝去看律君，逐晝本是想講是 gastric 嘅。啊， So one month ago, maybe okay, 2 months ago，我直直想講我有 gastric 嘛，所以我咪直直去看 GP 哦，了 GP 講 stomach flu。了這個 that one week of stomach flu 真正 teruk，as in 我無 appetite 食物件，我甲了本。So 伊真正 unlike 我逐逐晝嘅 gastric 嘅 symptoms 嘛。所以我食 one week 我袂好，我去看第二個 GP，閣是講 gastric 哦。了直直食正濟 different 嘅 antibiotics 呢。你講講，你講 gastric 是 gastric 是胃疼啊？啊，胃疼。胃疼咧，你疼是是按怎會疼？你你你講下，你疼。這特到一上高我本袂曉，一上個抽者抽者，還是啥 cramp。哦，cramp。了，伊會想予，伊會想講予我 light headed，按呢啥只晕暈一下。講講暈暈。 So after that 我本無去管，我想講，哎呀，你慢慢好嘛。胃疼會晕講嘅咩？平時？毋知啦，我特到去看律幾個講是 gastric，咪是講 OK 咯，我係 gastric 是按呢款咯。了，after that after two after 2禮拜嗬，我 suddenly 有一日嘅時，我 suddenly 有 cold sweat，我 suddenly 徛了無無端端啊，suddenly 有 cold sweat，流清汗流到你規身，你規個澹啊了起就，了真正真正緊。啥物事？啥物物聲來？啥物叫乒乓？嚇？啥物叫那大聲砰啫？哦，這個是啊。哈哈，哈哈。哦，我係把車，sorry。我你舊一下。九一九一九一。係啦，來個別冰啦，接咗這個。 So 係你 after 係你過水真正顯嘛，了 it's just an episode 啦。了我本無去管，我本無去看律君。until 2日後咧吼，我 suddenly 我腹肚真正疼，啊你疼，上個你就欲你就欲彎了了了脹了你腹肚，彼個疼咋？徛袂直啦。啊對，壓按按壓掉，成個老人按壓掉呢。對，了我我我嘛去共 husband 講，husband 講 OK，咱去 A and E 啦，再去 A and E，我想講 normal 嘅 gastric 咯，我咪知。你寫 gallstone 是無？對對，了老君老君做做這個test 啥物個了，suddenly 共我講 liver enzyme high。無啦，你講高得掉塔啦。對，伊講我，伊講伊講有老君搞，只看老君搞。個不要緊個真正衰，我 last month 真正衰，個所以嘛是去大樓，我是講去大彼个六個人的 ward 咯，衰去到變甲了老人的，個講話個講半暝三更講話講你你來了，變甲了哇衰。呀，咩叫我聽啊？可能鬼事鬼事個事是甲講啊。 So after that, because 我去樟宜 General Hospital 嘛。了伊人會看，because 伊人講伊人的 list 真正 long，所以伊人拄伊人啊，伊感覺著我會大漢疼，所以伊是講，2 weeks later 你轉來看 the surgeon make appointment for surgery 喎。了我我講我問啊會啊，我當今就疼甲按呢，我問啊會等 2 weeks later。所以我 after few days 我 transfer 去 Mount Elizabeth。 Mount Elizabeth 是 private hospital 呀？對對。我就看著彼个 surgeon，伊 surgeon 講，OK，tonight I'll do the surgery 啦。所以伊是真正。So if 英國中知你知講真正真 minor 呢嘛，就 key keyhole 呢嘛。啊，所以我做 surgery。對，所以我做啊嗬，the next day 嗬，伊人就講，哦，你落來行行啦，你特別 exercise 啫嘛。特別我一下落來呢嗬，我係 left hand side 呢有 spasm 啊。我袂落來，哦，我特別予伊人拍針，予我 for 這個，哦，sorry，啥物哈？因為我傷疼咧，所以伊人予我的 injection 啊。哦，伊人伊人頭你的 gallbladder 是伊人有做刀你會打無？打？毋是，個無。 Sorry，打打。伊 after 打無無無，so after few days 嗬，伊人感覺到 maybe to the doctor 是哎呀笨蛋咯，莫落來呢嘛。所以就緊 after a few days 伊人 discharge 我，特別我對來嗰時痛苦，我直直無 feeling of 我，你知我毋知我直接放尿共放屎啊，我袂 control 的。所以我就袂當下咧，我就對伊看落君啊。等陣，等陣，我有問你先，你講你袂得閒，袂袂。毋知其實放一放屎是 means 你你你會閃屎閃尿，還是你佇疼甲無被感覺到你放屎放尿的感覺。我就直直 every 2 hours 去 toilet 放尿爾咯。然後就是無放屎著 constipation，so 我一對呢吼，我一對去，because 我疼到我袂行路，我係 left hand side 疼咋，and then 我 gallbladder 是我 right hand side 咋，所以我 left hand side 疼，然後嘛是對看律君咧，伊講伊一動落去，伊講無可能按呢 distended 的，所以叫我做 CT scan immediately。哈，上一間啊，阮時去還一間，對你開刀的誒老君厝啊？對，所以一做呢，伊伊共我講來講，哎喲，你該衰啊！咱聽著咱就閒啊，伊講有你有 twisted intestine。所以講馬上今暝就欲做 operation。啊，對，這有關係無關係？ So 我是 consecutive 2 weeks 啊，入 OT 你知喲。啊，對。我就入到 OT 了，咱就驚，because 伊直直講這個是一個 major operation。伊假使伊啊，伊閣講毋知啥物物件。啊， twisted。啥物物件？伊講伊暗時可以看著就 intestine 歹啊，是啲加斷淡薄啦。哦，伊是拍架教你淡薄，伊無無 blood circulation 啊，特別加斷去啊。對，and the problem 是我一入去 OT room 時，伊律君來，伊律君講你是佗落會疼？我講我的 left hand side，咱的 private part 會邊啊，that means 咱的落會底啊。腹肚會底。特別講你 intestine 啊，是應該拎的下底嘛。按怎你彼邊疼？我嘛是閣較驚咯，before operation，我講老君 as long as 你知你做啥物物件會啦，你你你嘛毋共我講按呢奇怪呢物件。你你家己嚇著本啊，家己。欸，你你都 OT 睏了咧，你講共你講奇怪呢物件，你袂驚？好啦好啦。伊共你講 intestine 面頂啥物事，你會底疼無？所以，你你你你無你無睏的咩？你無伊無拍目針予你睏的咩？對對有睏了，小無睏我會死。吉利就。欸，你我你咪是叫 OK，你一禮拜內面你你開頂日你開你的 gallstone 的，迄個你是拄這其實是空彼個，彼個三空。哈，彼個都開了幾日後，你才開一道開個 one week 哦哦，anniversary 哦，one week anniversary 哦。哇，恭喜發財哦，嗬，別別別別別字哦。 So 伊出來呢，嗬，伊老公家來講，嗬，哦，發惡就 actually 嗬，我早一放的時，我直直食 antibiotic 之後，伊有 pelvis infection 啊。所以我著 bacteria and fungal infection。So there are chances that 伊 infection 拍起去啊，做甲伊的 intestine twisted 啊，啥物啦。Actually 人本無啥物知，所以我我到底蹛 hospitalize 26日啦。哇！欸，你到 hospital 著鐳哦，新加坡。我共你講，好彩我買 insurance，所以才多得別共了幾鐳有九十幾千。哎呀，天公有做馬喲！哇，九十幾千啊，要死哦！ 我好彩我買 insurance。 Oh my god！了當今嗬，伊彼个 the second operation 哈是規條分落來，that means 大腸的面頂佮大腸下底規个 stretch 按呢，你知無？哦，頂面佮下底啦，毋是邊啊，頂面咯。邊仔是三個彼个 gallbladder 咯，所以當黃大腸彼邊閣一個大大條的，彼個 surgery 的分咯。對。大，彼個伊個你的你的會會較大肥哦。嗯，OK，特別 after the operation 哈，伊會伊會伊有 stapler 嘛，所以伊 stapler 伊一頭伊 stapler 呢吼，伊會面頂佮下底彼個彼個 wound 哈開起來，because of wound infection 喎。喲，死！到到彼禮拜我毋敢看小英啊，因所以特特日伊 nurse 特別做 dressing 嘅時啊，伊特別夾 gauze 入來呢，下落去，呢呢呢洗伊啊，我記了咧。啊，係這起按呢按呢到你面前有按呢鬧哦，唔知哦。你好聽哦。你是無 feeling，特別你感覺就鹁牛嘛，你想？人下物件這去你腹肚會鬧哦。知知知知知，顯啊，聽。嗯，然後 after that，伊伊 doctor 來共你 stitch 對咯。伊 stitch 時閣共我講，我講你會使予我睏哦。伊講免的啦，袂疼啦。我講是啦，了你你做我面前的位嗎？伊講我拍目針，我講也啦，but 你佇我面前嘛。伊講你看 TV，我講我問你看你都會面前喎，特別咪做啊，所以我本就會定了。你有聽？無啊，就是無聽啦，是講你你看到伊，你知講伊面前會直直共你啊，你你是你是你是 imagine 你伊頭邊插幾條就會咯。哇哇！你即啊，你欸阿龍對來阿龍，阿龍歡迎。了了你了你咪是你咪是搞嘅啊！你咪是搞嘅感覺就搞嘅衰咯。衰啊！叫佢買藥啊，笑一笑，笑，溫水啊，笑笑笑。所以特別彼邊嘅樂觀是爾 modern 嘅喎，你就開刀咧 OK 哈。One thing that is 啊，你就開刀，because 伊人講就當著 the intestine 嘅嗬，伊就 go to sleep 咧 automatic。So for after operation for 5 whole days 啊，我袂無啉水，我袂使啉水，袂使食物件。哦，伊人等你伊人等你放屁了，放屎就成。 After the 5 days 啊，我 realize 講一個人無啉水係死嘅。哇！我哇！你看 TV 個直直看到人啉水啦，人啉水。嚇！你開喙喙焦。喲，你別啉水就好，按怎啊？所以伊人予你，你伊人予你 IV 嘛，特別 IV 啊，你喙本是會焦咯。 Because 你 operation 是要下擺嘛，所以你你你夾起來你出就焦嘛。你想是 fountain 啊？無啦，你都下物件落去啊，你拍。你你你你你人去壓壞啊，仔。哎呦，係 IV，係 IV。誒，so 我要下物件到你出予你 breathe for breathing 嘅嘛。哦啊，你個靠你喙，靠你啊對。哦，那 OK 啊。對對對。你你袂使啉水，到底你袂使啉水，你你喙袂焦，你特別係淡薄點淡薄淡淡。伊攏係 Vaseline。伊攏直直 dab 咯，dab 咯，dab 係水 dab。哦。得就入去你拿，我呢落去你明白哦？你 dab 我就袂熟呀。了了了了了，你拿有吞吞掉，無吞吞掉啊？無。了，你家己爛本大啊，是？嗯。哇！你咪實刷。然後那時係那時係對手啊，dab 嘅時啊，轉你對手淡薄水入去哦。無啦，吞吞吞吞淡薄不要緊的啦，吞點。你你若是吞點淡薄的水不要緊的啦，伊莫你伊莫伊莫你伊莫你啉水，成個啉現現啉，嗯，一百兩百 ml 的那款的較無好，because 你較停你嘔出來，了你嘔的時，你結著你的腹肚，你的你的 stitches 會會會會閉哈，會開。 I think 伊莫予我 cough 的數。哈，你袂使腹肚傷濟，你袂使嘔，伊人莫你，莫你結你的腹肚會會緊，你你若是結你腹肚，你的 stitches 會開。哦，對對對對。伊是伊是欸，腹肚著開刀是這個咯，你逐逐項做這一項物件，冇有影響就腹肚嘛所咯。哦，你按怎放屎是按怎啊？應該中，你若是袂使結。伊家己流出咯。哦，你特別有你你你你你會你會肚啊？你肚是按呢款的，你若是無食半項本啊，本是有淡薄會出來的，because 你內面的腹肚你有 mucus，你有伊個成個痰痰啊。我按怎按怎講，你你會你會腹肚就有出痰的，所以你臭臭本是有，你本是會放屁了有有淡薄出來的，所以伊人伊人若是知你的腹肚有放屁了啊。伊人就知伊的腹肚就伊的肚就伊的肚肚啊肚，伊的肚就會行了咯。所以肚會行的時，你會使食，你會使啉了。有伊有叮當叮當按呢。哈，伊有叮當了。哦。有影，because 你開刀的時，你若是摸你的肚啊，你是抾起來的，款是用你的手你抾伊起來啊。伊伊伊成個 paralyze 去，伊呃，伊阿毛話是 ileus paralytic ileus，so 你開刀了是過後了啊，你特別等予伊家己家己請，等予伊家己請起來。哦，淡仔就是，淡仔個別邊講，你當你肚咧睏去，我想講你我這意思就是你看你當地一倒咧，一倒實實困去袂。哈，伊袂叮。我想講我做咩事當地巴肚咧，伊個伊家己困去。我想講個鼻鏡個鼻冰，你袂使幫住你巴肚，還是食著物件，伊當地一倒你困去。以前我早咧用用做魚咧，小拍魚啊，對落嚟。哦，拍拍拍拍，我特特擺是阿毛官嘅啦，伊人阿毛官咧落嚟，滴滴滴啊呢，滴滴。 Star Trek 嘛有，Star Trek 嘛有 Vulcan 嘅，伊個 Vulcan 嘅係咪你當這個伊人就死去了嘅。人講有死血本嘅時候，你當咗你很死嘢啊。係咪死血？死血係咩？死血，死魚咯，死魚。我掉烏青啊！啊，我欲揣，伊就是講伊有伊身軀有一兩個所在是，伊就死魚咧。特別你有兩三位啦，你特別當上刀，個了上落，個了因為你特別當到三上刀，當到了人會死，我欲較快學啊。你會驚學，你會較快去揣揣這個，當到了，當到了會嗨啊！G spot。較較較欲揣一個師傅來教我。我拍 bat 就無啦，我拍拋 bat 就 Nestum。Nestum 嘅 bat。誒，你你啊，嗰邊邊個邊沒咯？嗯。你頂到 before 你開這兩刀的刀的時，你較早的時你捌開刀過哦？Appendix。哦，哇！你巴肚真濟問題啊！活該。冇啦。 Appendix 叫做盲腸，係啊？啊，對。盲腸我冇掛過阮。哦。盲腸 nothing 嘅盲腸，伊無相個當今這個人會疼，我共人講。我那講我毋知啦，我毋知我當時是按怎疼，但是盲腸彼點聲，我真正真正真正疼。人講伊有有有會教，你講你巴肚疼疼嗎？啊，after operation 咧無疼咧。若比如講你愛知講是毋是盲腸哦，伊講有辦法嘛，你你壓卡起來，啊，卡壓卡起來，啊。這邊啊，這邊，卡壓起來，哇，真正真正疼咧。這邊啊，倒邊啊，這邊啊。欸，我記我邊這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 邊卡壓起來，因為我是掛這邊嘛。哦，欸，我細漢的時，我逐逐擺，我食我淡薄還不講 drag 淡薄啦，我學著盲腸了，啊嘛我媽教啊，你若是驚邊仔聽你驚驚講是毋是盲腸？你知我朋友啊，學堂的時，小學時學堂有人開開盲腸啊，割盲腸，那時我就驚啦，啊就問阿媽，逐擺我巴肚是逐馬索淡薄酸點吼，我講，哎喲，我實是著盲腸啊，咁啊嘛講，逐逐打逐逐日你啦，逐 everyday 冇盲腸的。無細漢時咱毋是講佇學堂裏面食飽飯啊，是說叫咱袂使走的嘛。哈哈哈，對，飯加落落去，飯加落落去，我對你盲腸。哎，講對有影無影哈？無可能，伊個背啊，伊個背的落較。應該對對對，你講無影啦。應該都咁樣唔講無影。哈啦，無啦，你會盲腸啊，有人會掠著物件內面，有人袂。嗯，是看你伊會空著著著大的啦，because 人佇人啊人人盲腸是無無無蝦米用了的，是盲腸是人人是動物變的咯，所以別个動物食真正濟菜啊，伊人特別有一個真正長啊，伊人特別有真正長的盲腸，because 伊盲腸內面有 bacteria 會 digest 你的草，你若是食草，伊會 digest 伊會草的，特別人都無食草的，該呢濟了，所以人的盲腸真正短爾，無按呢長。咱咱咱欲用來盲腸，攏細漢就欲食食草。袂赴了啦，袂赴了。你看上加你你對食草食食啊個啊2000年啦，有可能，就是哇啦，對啦，袂赴了，袂赴了，袂赴了，人 evolve，人 evolve away 了，人袂 evolve back 了，人人盲腸，然後你看啦，你的盲腸會會 opening 熱開啊，你若是真正開，伊會掠著物件，先甲果子的籽啊，是蝦米啊？會掠著內面，了伊若是著茄掉啊，伊定著發發發發炎啊，發紅發紅了，發起來了，你疼啦，你疼了的時，你就欲割起來了。你你盲腸嚇？我捌我捌開刀盲盲腸，後來啦，我是彼個是逐逐擺。junior doctor 會工課個了。你共人開啦，毋是？伊人特特位個，伊人特特位擼予人做的啊，伊擼予人做。哦，這是 minor surgery 啊。盲腸會死的嘛？啊，小心爆炸咧，爆炸！啊，你若是真正無無好無好，你若是真衰了，會無好福氣，你會啦，because 因為伊若是破起來了，伊的 infection 入去你的腹肚會空啊，你著著 peritonitis，你本會死啦，會死咯。你是講袂使爆炸，袂使癟咯，癟了就全部較長。特別啊，你若是讀伊个陸軍的冊個了啊，你會讀著有真正濟人啊，伊个盲腸啊爆炸起來，伊人都無死。啊啦，我有一個，無死，伊人家己伊人無開刀，哦，無開刀，伊家己好死去。哦，我嘛這解。兩三日禮拜前了，伊家己好死去。哦，伊身軀家己撨。哈，所以毋是講你著著盲腸都欲開刀了，毋是按呢款。哦，較濟是人開刀予你啦，特別啦，你若是無陸軍的所在，你若是無啥物所在，你有你會有可能你會袂啥物事本。嗯。欸，佢講割盲腸咧袂使換車個。啥物是袂使換？哦，袂使是立油的事。毋是，伊講你開刀過後啦，袂使換車。 Forever 啦。我這兩禮拜爾啦，這兩禮拜爾啦。開刀過後，伊講講半年袂使換車，講痟半年袂使換車。啊，看伊割，看伊割熱腸啊，你若是你會使啊，若是按呢就會使啊。因為伊人驚你袂做 emergency stop 呢，你若是做 emergency，你擸著伊 brake 時啊，伊若是無著佇疼，你看你無擸開，無接，無擸了，熱忝啊，你袂血，你袂才條血啊。袂使只血啊！我迄當半暝三更，我彼當時聽甲規身汗，就半暝三更1點半咁爬起來。幾歲啊？是啊？啊是幾歲啊？29還是二十啦？我共你好朋友蹛嘛。哦，佗一間？都有啦，檳城的一間做戲的。哦哦哦，姓王嘅，姓王嘅。共你病會，共你病會。姓王嘅。我共你講，姓王的對。啊了啊了，伊閣睏喎，我閣毋愛去做亂嘢嘛。啊了。1點幾，我規身汗就聽甲真正真正響嗰種，我袂動啊！我一頭家己換車去南華。我真南華醫，我講我換車是伊咧南華醫啊，伊閣有彼個哭啊喊啊！哈哈，我換車就是起來是欸，哇！真正哇！聽甲我痟啊！我聽這規頂車換這去路邊那邊。我就是我閣會落車行，我真正艱苦。Of course 我毋是講別人袂比我疼啦，生囝有可能比我疼啦，特別我毋捌拄過嘛。我感覺嗱，講伊個 bladder 搞到邊啊？伊講我講我覺得真正疼，應該是盲腸啦。我共伊講應該是叫我跤舉起來疼嘛。啊，你講吼，厝內人咧，厝內人無去換車來，我都規換車來個嘛。哦，痟啊！我聽講我痟啊！啊，你知道彼个彼邊的膜閣欲剃掉個了嘛？喏，對咯。所以開刀過後無疼咗吼，特別膜生就對你是真正無爽。哇！咁樣痟。你按呢睫毛咩？我就睫毛，我是頭舊甲你會正平啊！你會下底的毛舊甲你會正平啊！我身軀這邊聽得來聽見我我胸襟佮腹肚就有毛嘅咧就。哎喲，成個老狗呢！我是就是毛阿龍阿龍阿龍，你開機啊！我看你開多得得一格。這邊這邊。我你管啊！你管啊！開對面。你大仔得咯，大仔。正平啊，正平。誒，性格來，性格來了。大仔邊啊？係性格。性格南西本來，南西本來。得咯。哦，南西。南我南西。哇，亂攞隻 B B 寶寶 B B 寶寶。你真正𠢕講話，你見這個羅灣無？喏啊，我聲大聲哦，我聲夠大聲。無無咩大聲，較細聲。你咧，把路夠大聲。有啦，較好勢啦。有啦有啦。夠 OK 啊你？啊 OK 啦 OK。因為我 charge 掉，應該是 charge 掉電話的時候，可能爆炸一啦，舊一開刀。你 S7 咩？我用啊，我無啦，無用 seven 啦，我 six 今年才行爾，無，你 S7 S7。 S6 6 爾。 Samsung S7 爆炸嗎？哦，S 八三哦，six 無啦。所是 Note 啦，彼個是 S 啊。哦，係對 Note 7，對 S7 有一個，我到佇飛機看到 S7 啊，看到這到佇飛機嘅 S7 倒回。是啊。哈，我你呢一個呢，咱毋知有影無？你講咩？南西你開刀的？告訴。哦。伊當個時間大佬跟廚師，所以爽爽就去落大佬。啊，我講我頭刀開是佇佇啊，我的 breast 咯，breast lump 咯。哦。開久啊，十幾年前，十幾年前嘅事啦。兩時垃圾彼時 check 嘛，check 啊啦，一看到。你 check 是你家己幫是 check 掉，還是去攞棍？家己幫，家己幫，家己 check。所以 check 掉咧，垃圾無對片啊嘛，了去看到，得啦，覺得大粒無？大粒無？啊，伊講成一個 walnut 按呢大。 OK OK，差唔多大。一個 walnut size 按呢啦，了過後就開刀了，真好好手勢喎，這個 doctor 本，伊伊開啊吼，到目睭吼，我愛真正細緻看，才看到彼個印的喎。哦。了這個 OK 啦，這個就好笑的啦。我開時吼，伊我我。伊伊講 OK，你目睭入 theatre 咯，我 actually 未入彼個 operation theatre 吼，我佇彼個我的時我睏去，老實我等甲睏去。了睏去啊，真奇怪哦！你叫醒我講哦，目睭愈愈去 theatre 了，哦 OK 咯。了愈入去 theatre 我閣睏去哦。落尾人真緊張的嘛。你我拍伊拍針予你，伊予你。無啊，他們本袂拍過的。伊有啦，伊伊 before 是予你淡薄 relax。啊，伊予你 pre-med 了。有的啊，有的啊，有隻有隻有。無咧，有咩？IV 予你咩？無，毋使 I 困啦，我哋應該毋使 IV，毋使 IV，予你一一一一粒的 Valium 就會了。我毋知喎，我袂記啊了。伊毋是伊毋是伊毋是把藥過啦，還是淡薄予你淡薄 BB 淡薄。咧，伊叫我講哦，目睭你啊，你叫咩名啦？問我 IC number 咩個了？講講講咧，你確定我閣失去哦？失去我毋知佇時伊開刀了。伊講伊講，你閣講目睭我共你拍這個針都無垃圾疼，了哦，你閣再失去哦，我毋知啥物事。好啦，聽我一直樣較濟是講，OK，拍了針你看我的手算一二三嘛，一二袂到三你就失去了嘛。啊！哎啦，伊就免算，我就失去了咯。了我這個無按呢，無按呢 excited 的，我會生囝的。哈，啥物事？生囝的是 because 開半身嘛，所以我知甲了咯。哦哦。哈，because 伊予你 epidural 呢，伊予你 epidural 呢。欸，你是 cesarean 了？ Tapi 彼支針吼，佇你腹脊拍入去吼，你會消去啊。哈，真正疼的嘛。真正，特別 baby 我的腹肚疼。我的腹肚是上加彼個。哦，較較疼啦。特別啊，前面那久啊，前面那久你都無，你都無無感覺，無行了。感覺，伊愛開時。了真正流血本啊，真正流血本。哈，伊人直直講話較愈啦，做牛坤啊，係咪啊？真正流血。了彼人行來行去，行六七千人啦，行來行去，人欲做咩鬼來啊？了，了彼個拍拍針，彼個就共我講咯，伊講我目睭共你拍這個針。是佇咧後尾幾寸拍落去的，我看到伊針時，我興去哦，哇！真係大支，有睇哦。啊，這個長的是lumbar puncture 的 needle 呢，啊，真正長的。真大支的，真長的哦，真粗的咯。啊。 You don't，伊講拍了吼，you don't feel the pain。啊。 You don't feel the, but you can feel the touch，敢無？啊。伊講你袂疼的，when 伊開刀，tapi 你會 feel 到人動你。伊敢無會 feel 人動你的，叮當叮當，你會聽，你會感覺叮當。啊！我一直一直入彼彼個針落去時，我規人成講，啊你反氣，我知我真的。了閣一項真正，閣一項真正奇怪，你會記袂？你伊人予你 epidural 了時，你有準無？哦，我你有準無？伊真正第查某伊來準的啊！我無準，我真 special case 就是我。就是真正奇怪，伊人直直問我，你冷無？無啊！欸，我你冷無？我講無啊，有影無冷。伊人放彼個風扇佇我的衫內面嘛，敢無？伊講是我們啊，我們的風啊，熱風哦，你你做咩放這個？伊講哦，驚你冷嘛，確定你會冷。無啊，有影無冷。你一開吼，伊是按怎呢？咯，生囝是一舉一囡仔出來，舉囡仔出來哦，伊是直直。擼規身軀，一直直擼落規身軀咯，射緊的哦，敢無？啊，是毋是按我是按呢款 experience 咧，伊是佇規個眠床吼，準準，已經準準準準的咁，了特別伊冚了小波啦，我看袂著，伊做啥物啊啦，我下跤彼邊㗎，意思講伊開刀彼邊共我看袂著的。特別我就是規身軀直直轉，直直轉，直直轉的，伊直直直直 push 我的身軀的。伊講 you can feel the push, you can feel the touch, but you don't feel the pain。伊人伊人伊人，你家己身軀轉還是伊人殺你？嗯。我看袂著，我垃圾樣殺我，樣殺殺甲規個眠床本頂動的嗰種，一直殺直直殺咧，我毋知殺啥物喎。了我的 doctor 接生咯，我 doctor 開刀咯，舉囡仔咯，應該是。了伊邊仔兩個 assistant，了頭閣有一間是福，意思講伊毋是福啦，伊是舉彼個囡仔的，所以應該是五六個人咯，規個 theatre 內面，包埋共我拍針的間。了啊個真快呢啦，開過來啊個15分鐘無夠。伊就啊舉出來啊，囡仔。然後呢，舉出來囡仔了了，無疼無啥物，了佇後口 normally 佇 operation theatre 等的嘛，敢無？啊。啊，佇等的嘛，等的時候，伊直講，伊直直走來問我有冷，我講有影我無冷，我淡薄本無冷，我無準無識無啥物本嗰個，因為逐逐人的身軀的 reaction 無相的，有人較濟人是會冷。較濟人是冷嘅，伊人咧準嘅，啥物數冷啊？啥物數冷嘅理由啥物啊？毋知，佢哋是伊 epidural 嘅 reaction。哦，reaction 嚟我捌看著真正濟刀了，真正濟刀，伊人逐逐擺就無逐逐擺伊伊準嘅。我朋友講沒有，我朋友講因為我是酒鬼嘛。酒鬼會做。我是酒鬼嘛，所以我對彼個酒嘅了無 reaction 了。我按呢款韓國人個咧，我是會開刀。袂聽，無袂靈，epidural 袂靈，樣直接教暗啉酒嘅咯。哎呀，對對。嗯？啊，性格咧，性格性格故事誒。哇！我故事真 drama 喎。啊！我聽，我聽，我聽。我看是正樓。我記一道到底老公就是個拍電話，個個接來本來福建嘅嘛。啊，是咯是咯。啊，我伊大伊大老是伊翁入來落伊伊佇老公厝嘛。無，伊家己到底老公厝時，伊本裝一道我看著伊個講講伊風景是按怎個較落雪的啥物。按呢曉咩？個老孫啊，我記。 Easter 啊。哈哈哈！對對。啊，Easter 個老孫。這是有冇咯？有啊有啊。Then 可能是你是做 hysterectomy 是無還是啥物？無啦。問題是愛做 laparoscopy 的，but then 我有 fibroid 真正大。啊，我就知是你的 uterus 的事。啊。啊哈哈。伊伊彼彼个 fibroid 吼，真正倚的我的 spine，so in the end 吼，doctor 伊是查點，伊毋是 laparoscopy 了，所以我 surgery 吼7點鐘。哎呀，啊，舉出來了呢。啥物事咧？哎呀，啥物事？啥物件？笑起來，笑起來，咪咪。伊有講你聽無？啥物事？伊有解釋予你啥物事？你按呢少年閣有 fibroid 啊？有啦，because 我我嘛有 fibroid 的。哎呀，你你人按呢少年啥物事有 fibroid 誒？我有 endometriosis 的，所以啊，彼個都無相，彼個都無相，endometriosis 都無相。啊，彼個特別 endometriosis 疼咯。疼咯，我袂曉聽。本疼的。啊。所所以彼時我佇 Germany 嘛，so that is my second surgery 了。First surgery 是佇 Malaysia，but then first surgery 是 laparoscopy 啦，啊，佇 Sunway Hospital。 First surgery 較前面講嘛。哈哈，咩事？啊，你本正 drama，first surgery 吼，啊，這個 laparoscopy 真正 easy。幾空幾空幾空。就來啊，三個空了，伊伊夾彼個物件出來就會了嘛。啊，啊，普吉。哎呀，啊，所以我的事咧是著彼個。啊，係咪啊？retroperitoneal retroperitoneal bleeding bleeding 啊，that means 啊，我的伊開的空吼，彼邊吼，伊 puncture 了我的 capillary，所以我的腹肚吼，伊彼個彼個 skin 伊有彼個 bleeding 就，所以我規个我規个 lower abdominal 安我的跤是整甲上甲 elephant 款就。 Oh my god！所以我拄仔流七日咯。哦。哎喲，啊你是真 unlucky 哦，真正衰啊！啊，你真正衰。So，佇 Germany 的咧是，本底是 laparoscopy 變掉是一個 cesarean，本是 lost a lot of blood。So in the end 本是蹛留差不多 one week 啊，7日本啊，7、8日。個拎個波死個六生。啦，我記我記。真 drama。阿 John 啊，阿 John，你你人你你聽個了病人的故事，你欲聽一個陸軍的故事。愛愛愛。愛愛愛。我少年的時，我做少年陸軍的時啊，我佇做我的開刀的 attachment 是，你特別做這邊啊，你若是做陸軍的時，你頭先做陸軍時，你特別做6個月的開刀了，六個月的 medicine。OK，所以你做 intern，我做工佮一個開刀的 surgeon，伊是本是伊是 resident 啦，伊猶未到佮伊第懸的啦，特別有伊趁過了伊的 exam 了啦。了我真正會合佮伊，咱兩人熟分的。所以佇等伊的病人的時，咱熟甲哦20、40機的的分機了啊。人所以我真正會合佮伊，了有人特別做暗暝工咯。所以有一晝啊，3更半暝啊，有一個人佇伊 ward，伊開刀了，伊上甲你的。上甲你會罷啦，伊做 TURP 啦。哦，OK。所以做做 TURP 了，你就知啦，伊人下一個 pipe 佇內面，你會爛。骨膠的。哈，予你會感覺，伊會尿佮伊會血會流出佇內面一個 pipe 啦。無就知伊個 pipe 就塌啊。Because 伊流血傷濟啊，伊個血伊個血定起來佇內面，伊個尿道啊。佇內面伊個尿道定起來，哈，所以特別舉伊倒轉去 theatre 咯，特別舉伊倒轉去 theatre，舉伊個 pipe 出，用咱個 cystoscope 啊，cystoscope 是一個鐵的 pipe 啊，穿去內面伊個爛去內面伊個尿道，了特別縮伊個 clot 出啦。Clear the clot 啦。So OK，so 這個是你知按怎做啦？哈，知做知欲做啥物啦？所以差不多2點半阿暝，2點半。所以這了，閣一項一個衰的是，這我的 senior 佮伊個 anesthetist，伊人兩人是真正好朋友，伊人去陸軍學，伊人白白去陸軍學的，所以伊人直直𠢕滾𠢕滾，直直講話講話。哈咧死人鬼啊！伊做予伊个病人睏了啊，所以人你所以你會看啦，伊坐佇伊个病人的頭的邊啊，人佇伊個病人的跤，伊个跤開的那款，了人佇坐佇右邊啊，所以伊人佇𠢕滾，佇做𠢕滾，講話講話講話，伊個死人 anesthetist 啊，伊無顧看伊個 machine 啊，伊看伊個睏的藥啊，伊個睏的藥啊，無夠啊，empty 了，empty 了，哈，你未請了，哇，所以人都剩一擺去內邊的。這人會爛了啊！伊擺佇內邊啊，所以人佇看看看佇內邊人，無掉天這個人白起來啊！Oh my god！伊白起來你看啊，然後一個獎啊，好較在，好較在，伊 anesthetist assistant 啊，哇！以前就好 training 咯，特特擺啊，伊有一個 syringe of propofol。哦，變 propofol 是上個你知 Michael Jackson 拍咗，知知知啊，上上藥上藥。白白的色的，好佳哉有伊有一個啊，伊快快去拍針這人啊，所以伊拍針啊，無一物仔啊，無無一兩秒爾伊啊，伊個睏去，伊個睏，哎喲，多人啊，人啊，我都準了，我一驚了咯，我想講，哎喲，等啊，伊請起來是聽就輸個了，人人三人就輸了咯。OK，so 等啊，然後 so。伊睏睏著啦，所以人做了的時過後，伊都睏著，所以人伊轉去伊個轉去伊 ward 了，了伊睏到甲早起啦啦，所以早起的時啊做 ward round 的時，哎喲，人兩人家驚一個啊，去看一人，了去看一人，了哇，伊的時啊，人就講，哎喲，慘死咯，伊定就鬥予人的 boss 聽，人去做啥物共伊，到甲伊的時，伊講。Oh, there they are! They saved my life last night. 欸，做一句袂記啊！哎喲，人係，哎喲，哎呀，啊無人定著就輸了咯。啊，伊上快速，伊快速無可能伊無伊未。無，我想講，我想啊，你係 propofol 嚟藥啊，propofol 嚟做予你袂記的。哦，just that shot。哦，伊上個淡薄上個伊 date rape 的 drug 按呢款啊，上個人人 date rape 伊會爛啊，哈，了伊袂記去。英國中，哈。對對去揣伊共伊講啊，看伊會記袂？笑，我未我無，我為什麼去揣數啊？你笑啊！哎喲，你特別學你怎麼講嘅咯？你你點伊啊無佢捉落嚟，都就是多時我袂曉做呢款啊！我驚我我我我好佳哉伊袂記啊！啊無我趁是我我趁啊我做變三百個人啊！欸，我毋敢得罪 doctor 咯，吼，伊刣我人時吼，anytime 會刣我人。啊，是咯，真吉利咯。吉利咯，嗱，會啊會啊。會啊。所以你講就冇得罪國中啊！有有時講你去開刀，拄著玩笑人嘅話講，我買做我老棍。無無，伊伊共割掉，伊共割掉，伊伊共割掉，伊會只好去。欸，無啊，我我本來拄著人啊，有人講啊，我伊拄著我是講啊，欸無啊，你有紅毛的律棍無？啊！Oh my god！有啊，有啊，有啊，有啊。 Oh my god, racist！所以伊是伊成個紅毛個律棍較厚嗎？較濟是老人的啦。好啦好啦。哦，confidence 啦你。喂，無啦，racist 嚟，你毋是 racist 話，你無可能講緊話。好啦，伊就是感覺 racist 嚟，racist 伊就是看衰，伊就是看衰，你袂做著咯。哈，特別啊，我有本是有一道啊，我我去這是 outpatient 來啦，伊伊看著我，伊伊看著我，我我就知伊的腦就想著物件了。然後伊看我，伊看我穿我的帶，是這邊的這邊的 university 咯，所以伊看著伊講，哦。Oh, you have the university tie. You're okay. Okay. 死人鬼！你話講 this one from 林陳那林陳那啊？係啦，Made in China。好啦。 Oh my Made in god！ Malaysia。欸，你個你話你就是你開刀的律棍，你想啊，你你有紅毛的律棍啊？你就共講啊，哇！你看衰我無？我我我可能共你開刀，看你按怎開，看你割毋著佗落位。無無，我我我徛彼邊隻我講 no，按呢爾，煞 no，然後坐咯。你講無，特別咧開，可能你困去都毋知邊項是開刀個是我。我我的朋友，我朋友是做，我的朋友是做面試的，伊佇佗落啊，上個時才出名的，落去厝內，特別我袂記做一間啊，伊拄過，伊拄過 Middle East 的，特都愛查某的律棍。啊，哦，查埔律棍袂使，特都愛查某的律棍，啊，無查某的律棍就伊講嘛。啊，Middle East 查某嚇，Middle East 查埔，哦，伊無開刀，伊無袂開刀。哦，哦，是查某的律棍。我嘛捌，我嘛捌拄著的 ninja 的 Middle East 的，都都一櫃冚起來的，了伊的伊的翁啊，伊的翁講叫我，你你你你佇你佇查我的我的某時啊，你你免偷醫生。你你你按呢報，你你當當伊的報就會使了。我講乜嘢？你共講啦，I will need a crystal ball。好啦，死人鬼！毋知我共你講，有一個一句較響哦，上一個朋友來，彼一個面試上一個朋友來，伊講第一個伊的 whole life 內面啦，伊 as a nurse 啦，伊第一袂袂記的物件咧，就是伊行入彼個 ward 房間內面，Middle East 本，伊翁去幹伊的某，哈哈哈，伊某袂使驚過，哈，哎喲，家屬啊，佇檳城度。按呢款的人啊，哎喲，這這鴨甲伊某，嗯，這鴨咯，有這鴨。欸，特別講聽這，咱啊先生，無你講 recently 講 racist 物件咯。我我共你講講，有一個物件就是，這一個人就是看按呢啊按呢款的誒 example 啦，because sometimes 看著往時成個咱到佇檳城的人啦，咱有 expose 有一個有個彼個啊，彼個 Middle East 的人，尤其是咧穿著咧無較包規个身軀的人吼，欸，無好款的人啊，所以咱人的腦會是想著較了，佢唔是想到加了，Middle East 人是覺得加了回教的人，為什麼的？啊，特別其實唔是樣嘅樣嘅樣嘅。蝦米是回教？Islam。 Muslim。 Islam。嚇，回教的人是回教的人是 Islam 回教。啊咩？Islam 是回教，回教的人就是回教。回教徒。回教徒。了，anyway，人樣 actually 回教係啊，樣冇無相無相的誒，兩頭有兩項物件，一個就是回教的影響，另外一個就是樣家己風俗的影響啊，樣家己樣的本地的的這個啊，怎講啊？樣風俗咯。啊，本地風俗啦，所以樣有咧是啊，成個樣樣樣有咧有咧查埔成個真正。啊，霸王你看你啊，有咧一直你是一樣的方式做樣的咧，唔是一樣的樣的誒，干那樣的教。有咧特別這濟人就是用彼個教來做理由啊，係變做講啊，變做變做歹名聲去就是。對對。了啊，然後我會阿漢捌開刀過阿漢？無，特別我有我媽咪的故事。哈。了我我的媽咧，伊真濟問題，伊伊的鼻孔咧就逐逐有伊伊 sinus 啊，24/7是 block 的。哦。了有一擺伊去開刀咯，開刀就 clear 彼個 sinus 啊，彼個腦筋哈，烏的，你這邊的孔哈，烏錯了。哎喲！了伊烏著了伊的腦會汁啊，佇流佇 Oh my God！對伊鼻孔流，了嘛較欲去補咯。了，補了下，彼個腦筋我 charge 我我人 for 彼個 second operation 個。哦。了好好啦，我見好好了啦。喲，到底得落馬來西亞？馬來西亞啦。但我講我我我講我朋友，我朋友做嘅物件，我朋友有一道，伊食伊伊是伊開刀，伊的理由是我喺大漢毋捌聽過，伊的 pimples 發紅。哈哈哈！伊伊伊 pimples 伊伊伊伊伊頭頭一邊角咗，伊 jerawat 哈 jerawat 伊成 pimples 咗，伊 pimples 發紅咗，伊袂使彈出來。你講平常時咱看著咱面啊，就唔要緊嘅，咱嘛彈出來。啊，死嘅彈。伊袂伊袂使，因為伊彈了，伊頭真正真正疼咗，因為伊生佇伊頸位。哎喲！伊無辦法，伊袂使彈咗，所以伊逐日一直張了伊頸啊，真正艱苦。你去去開刀，去開刀，彈 pimples。哦。我聽錯，時候你講嗬，伊 nipples。聽錯 nipples。南西啊，南西，我我我我我我毋知你是蝦米世界人啦，特別你嗬，阮的世界咧嗬，是阮阮是生 pimples，阮袂生 nipples 的。欸，生 nipple 就佇遐呀？加加加加加落了。欸，不打。你毋是生 nipples，你是講 nipples infection。哦，pimples pimples。哦，我閣有閣一個。六六。欸，等等等等等陣，我未了。你是講生 pimple，伊是去開刀，是伊是先去刮嚇，伊會拿出來呢？哈，對。 OK。你 YouTube 有一個 channel 啊，Doctor Pimple Popper，哎喲，看真爽哦。 Yeah！我真正時間看彼个咯，Sandra Lee 啦。Oh my god, I love it so much。他咪物件來開刀係拿出來啊。 Sandra Lee。啊，伊伊伊是共人做 pimple 啊，blackhead 啊，咩啊？伊是 dermatologist 嚟。講話嘛，伊個人特別不是共人講話，你知我無個白白來咩？哦是啊，哦，伊這幫伊做咩講？哦是啊，你看啊，成個夾頭毛啊，伊個掟，一個一個一掟一掟了伊啊，聽講斷筋了咯，感覺清氣清氣的。是哦。特別有咧，有咧是抓出來的，就係呢。呀，Sandra Sandra Lee 是到底馬來西亞嚇？無 Sandra Lee 是美國誒。美國的唐人嚟，伊是 American Chinese 嚟。哦。啊，真正 disgusting 咯！我袂看人掟就係我誒，真正。 Actually, actually，我我分自家看，actually，我記得特別我個想會看成個鬼。哎呀，我去大我去大學時，我去曾經有啊朋友甲了佇佇徛佇伊个伊个鏡的面前佇做的，你看你物件，哎呀，我看了我家己我我直直行出。我跟你講上嘅啊，我本是無 suka 吼，去訂面嗰物件，我無 suka。哈！我感覺正常嘅，我無咪去訂。特別我驚看，我閣驚訂，特別我驚是伊伊留 scar 咧，所以我我驚。袂啦。留 scar。袂袂啦老家。，superficial 咧袂我啦。我我我我我小就我我唔會俾，我就俾嗰時 beautician 嚟咋。我係咯，伊伊伊伊教我洗過面嘛。係咯，我講我其實我食暑假茶，特別我冇吞茶咯。係咯，你都冇變 boss，我冇咗。誒，我食少就係講，我係搞是燒啲內面嘅，所以講人訂袂出來嘅，特別啊 beautician，我講我家己暑假啲鏡看，我吹咧就去吹無咗。係咯，啊會按做好啊，講嗬，你嘛食個隻油，你規罐的油。規罐的油甲灌落去，啊，你日度油來洗面咯，你咪洗咯。誒，啉啉油袂使啦，抹油。唔係，誒我我你你啉毒油，係咯，賣洗面，你賣洗面2個禮拜看看你洗唔洗？佢了洗糖啊！半驚嚟啊！半驚。你帶出來糖嘅，就就就學先背出來。誒，攏捌看過咧，伊聲是伊個這個，伊聲一個 insect 也好，一支去生卵到佇你皮內，under 你皮位嘅。真是嘅，哈！我看過，真是嘅，真嘅，我看過，真嘅，伊伊破出來。 Africa，佇 Africa 伊生伊伊生佇內邊會開。 Parasite 也好。哈哈，拉 larva 哎呀，我我袂記名了，是 Mango worm。 cutaneous larva migrans。你你會記我唔知你講咩物件？cutaneous larva migrans。OK，等我隨。天天坐坐佢抓住卡。哈，我隨好嚕。撞實撞出嚟又有㗎。講做 plastic surgery 嘛是義哩，做 plastic surgery 我做，就是捌做過，就是捌做。我覺得香港有一出戲嘛，有一出戲叫做 plastic surgery 整整容。我捌看，我捌看過。伊伊做咗真正的咯，去割伊目皮啊，嗰啲。我真見看哦，我真見看。因為變咯。我捌你個最近啊，你個一兩禮拜前呢，我捌個看到頭一道，你知啷時看 YouTube 咧嗬？伊會伊 sometimes suggest 你你，哎，你無去想到物件，伊 suggest 你，你你真見看嘛？你知道去攞出數？你你看咧是死啊！一直一一直空直直捧個落，直直去直直飛，直直去直飛。5點鐘後你閣佇看啦，按怎掛物掛定順？無啦，無看啊！我看人按怎掛定順，你知哦？伊掛你知你知定順，咱掛定順啊，這個目睭定順啊。伊呢嗬，你無睏你知？伊無睏你知？然後伊呢，哦，按呢伊畫畫點點點點點點咪線，然後伊舉刀咧掛掛一掛成個，你知有一種，我毋知查某咧知，有一種成個 plastic 的 sticker，予你搭落佇你的電順咧，伊做予熱，做予有電順去啊，一種的 plastic 啊，伊掛按呢規塊皮，一塊 extra 按呢規塊皮掛出來喎，掛出來是。個掛入去內面咧，好貼貼貼開開啊！嗬，那是伊個伊個油啊，那是有 fat 啊，伊扣油出來嘛，扣扣扣油出來，我看的咯。你見看啦，免騙。我見看，我見看。見看啊，我袂哦。哎呦，Hello，Hello，啊，耶！你好看你你卡生湯啊？哈，伊個湯佇內邊，伊個皮邊。啊？啷啷啷啷，因為 friend 掉一個哦。一定著知啦，你朋友掉啊？嘛？這是你卡你看。你按怎啊？伊個湯啊，直直掃，直直掃，直直掃的位，你會看到伊個湯掃佇倒落，你看到伊個紅的，伊個紅的痕。這個湯按怎走入去的？伊立你立著屎啊，是蝦米？立著屎啊！哈，立著立著狗啊是貓，狗啊是貓的屎。嗱，你看你看落這個 website。要買。貓佮狗佮別个別個。個點我看到的是哦，伊是伊到底 under 伊皮位吼，伊是伊是生大隻，愛變做成個像一隻 insect 到底伊 break out 出來啊！成個 alien 的來啦！啊！成個 alien 啊！攏看去 YouTube 會看，我捌看過到 YouTube。我有無小心知著不，我看袂。哦，我就靠冚我講袂有。一本鏡你做咩？一本鏡 in out in out。呢啲菜，呢啲菜即係 map 好邊，我看到呢個 map 是廣州嘅 map。如果伊啲看我人啊，伊都 share screen 我。無伊伊伊無伊逐擺無講話，所以特啲後尾家己無功夫。你毋知做。阿 John 啊，阿 John，你佇講糖啊？伊講伊講話，我聽袂著哦。伊無講話誒，because sometimes 伊有講話。哦。伊問我人有聽著無？哦，無啊。無啊，無聽著。阿 John，阿 John，sorry，bye。 Hello。阿 John，阿 John，你佇講蟲的蟲的話，有一個款的蟲啊，佇內面你會袋啊，伊若是生真正濟濟 baby 了啊，伊人做伊變做一個攬一個 ball 按呢款，哈，一個一個碗按呢款，佮了是蟲來啦。 Oh my god！哈，it's called 伊人叫啊，紅毛話是 ascaroma，我捌去一個開刀啊，我無做的啦，我去看爾，伊人欲掏出一個 ascaroma，這個是 Africa 入來英國的人，了伊講伊的肚仔著窒，伊人做 X-ray 啊，伊人照鏡了看著一個成個一個攬，一個攬佇內面伊的肚，所以伊人帶伊去開刀啦，所以咱個了做學生時去看，了伊的開刀的，啊，怎講開刀先啊？伊個 surgeon 啊，我毋開啊，你每每，我袂曉啦，我袂曉講。 surgeon 是叫做開刀律官咩？哈，開刀律官啊！哈，伊開刀律官啊，開伊予咱看伊肚仔，成個蛇食著物件，你看啊？伊肚仔有一個成個一圓佇內面伊的肚啊，了伊看起來伊肚時啊，咱看著啊，佮了這個成個一個球的，你看啊，會叮當叮當的啊，成個一個蟲，成個真正濟蟲的呢。伊翹起來啊，伊的蟲仔本無走啊，按呢按呢這叮當叮當叮當哈。無啦，伊下落佇內面一個鐵的碗的時啊，佮了伊蟲佮了走，哈，佮了走，哈，了伊物絲佮有一個物絲蝕去，了閣一個走，揚了走。嗰你是降頭嚟是唔是？是，降頭嚟是唔是？Ascaroma，it's Ascaris worm 來啦，Ascaris worm。等陣等陣，我未見我嘛毋通聽這 episode。哎喲，我了伊的開刀的律官啊，笑到半死啊！伊笑到腹肚定啊！伊，嗱我唔，可能是地頭先嘅刀我冇看著，你看你物件。啥物件南西？梗係好回在這個。欸欸，這咱走話題啊啦，咱走啊特別無講食食走，毋是開刀本啊。啊，欸，別一咱愛講過一個是蟲的 topic 哦。來，我來，我來。咱這張到底 podcast 聽著的嚇，是佇 Snapchat 到底丟 You You Facebook 位嚇，共我講講，若是攏就就愛講蟲的 topic 會講 yes，到底啊，攏到底 YouTube 會講可以 comment 共我講。啊，我捌看著囡仔有蟲吐出伊的跤喙空。哦，tapeworm 啊，裝狂啊，你袂開刀，你毋是開刀，咱袂等蟲時間講，蟲的 episode 時間講。欸，我欲問高比冰個高比冰。你開刀，你開刀呢幾擺啊？係咪幾擺咯？三擺。係。三擺啊，佢無幾擺啊？哇！你這當叫腹肚就濟空哦。你啉水，你啉水時要出來成 fountain 呢？是 because of the infection 嗬，伊閣有係彼個 suction 的 pipe 拄予彼個垃圾的物件出來，所以我 left hand side 有三個空，right hand side 有一個空，哈對。哇！你人你你按看著時間，哇！你幾個清掃？伊可有一個加做 dressing 啊！伊伊講伊是講像 Resident Evil 呢，就爽，真衰。欸，你按我過一個物件，我過一個物件講過。哈，講。 Actually，我大20幾日啦，我直直 first thing that's come into my mind 的是檳城福建的鬼的故事啊。特別哈，特別我大概20幾日，我是無看著半項，我無刺基本。了，予我一個，予我一個 feeling 哈，你知我真正有去把我做 the second operation 了咧吼，因為伊是真 major operation 嘛，所以我 the next day 哈，就媽早早起呢，就呢吼，我 body as 哎喲，OK，等陣看你講 next topic，next topic。唔係啦，都是鬼個故事。 Next 我咪我咪想啦，supernatural 嚟個 supernatural 是 next topic，next topic。嗯，你我我我講下你 out of topic 啦，out of body。out 唔是普羅，out of body experience 嚟，唔係講講笑掉笑掉。這是無無咩？ OK，笑笑笑笑。笑掉，無我是講你開刀啦，你我你最近。把你個就是禮拜內面開開兩刀刀，阮這一刀刀個開呢大條的。你有學著啥物物件？你欲 share 㗎？這個變得好勁聽，就啥物物件？後面講日本囝講，伊本有做過 operation 啲嘅家。啊，怎伊無聲的？係咯。係難啊！伊伊伊是，欸，難，哦，你看伊拍字，你看伊拍字。OK，攏去 YouTube 去看。I also pernah surgery. 係咪 open butt open butt surgery？伊個鉸喙無空嘅是。係咪你頂到鉸喙無空咧？就開刀可以空你開鉸喙。欸，有有咧囡仔有影是鉸喙無空嘅，老細伊特別 operation 鉸喙開空嘅。哦。 Imperforate anus。哦。哦，係咧是予人予人 curse 了嗬，生仔無死。哦，係啦嗬。射出嚟。對對對。欸，日本囝做你無買嚇？ My problem。哦。伊個 surgery 是 open butt 啊，伊個 butt surgery 啊。你還沒數，還沒數講看你，你哦 my problem。叫佢 type 出來。你 type 出來了，我講啦，我若是到啲啊 YouTube 的人，攏就會看到，都無到 YouTube 的人，我頭攏聽。嗱，伊生生生點。生奶奶，奶奶，伊生奶奶。哦。你是唔是你是唔是生痔瘡？但是卡卡喙。應該是面水來啦。嚇，面水。面水來。哦，你是卡喙空。哦，冇冇。卡唔是卡喙空，為啥？實啲卡喙空還是卡喙皮？Perianal abscess 啦，對唔對？誒，日本叫 perianal abscess。南面你講嘅是南面生，但咩事是到底伊個細道明出來啊？嚇，嗱，你看伊講嚇，perianal 係咪咧？perianal perinatal abscess 係咪？perianal 啦，你 perianal。 perianal Christmas 啦嘛，perinatal。 No 啦，我唔是上嘅你，哦，因為上嘅你都本啊。 natal 啊。嚇，所以伊特別開伊個先個一個 abscess 特別開起來，予伊个伊个奶奶出。哦，所以特別伊是到底伊個迄個屎嘅肚內面啊？我伊個我伊個尻喙空咯。哦。尻喙，伊個尻喙空嘅邊仔會生會生。個個 no 啊，但所以你無買數啦。not 尻喙空。 not 尻喙空。哦，尻喙皮啊！啲尻喙淡薄是無？你你翕照會予阮看到就。哦，等陣伊欲去揣啊，伊欲去揣啊。這好笑。我就了有就本來字嘅。哎呀！你揣尻喙啊！你揣佢揣尻喙啊！到底較邊位啦？這拍喙皮啦，尻喙皮是生痔，伊毋是生痔瘡，伊是生鼻水啦，鼻水啦，這是鼻水來啦，鼻水來啦。啊對，鼻水是掛喺哪哪出來？我想到底尻喙空會生啊對。但頂住頂住，我舊妹妹話我錄音時嘛是講伊生鼻水，人講尻喙空，但落我講無，毋是到底花位，伊是到底尻喙空的花，哈，毋是尻喙空的花。哎呦，笑死我！我笑啦，把大無話講來使拍字，本來使出面，本來你話還你。哎呦，我講你聽啊，你若是欲開刀啊，我我我是第驚是開刀佇我的我的尻喙空的位啊，疼到疼到半死咯。做咩事咧？你捌開過啊？好邊的位。我 sense nerve 就係 nerve 小。真正疼的咯。 nerve 小。毋知哦，你若是坐落本袂，放屎本袂。哦，上個你開你開逐項本疼上個痔瘡，我痔瘡就是你開痔瘡的時，欸痔瘡啥物是啥物是痔瘡？hemorrhoid。 hemorrhoid。哦，痔瘡是 hemorrhoid，哈，就是啦，hemorrhoid 好實在我無 hemorrhoid 的啊。尻喙瘡痔瘡。欸，痔瘡敢若寫下個啊啊啊！痔瘡痔瘡 hemorrhoid，痔瘡痔瘡。好聽痔瘡那那寫。你是咧尻瘡的瘡啊？啊，無啊，瘡來是瘡來吼。瘡瘡。痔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 瘡。聽到我，老學長聽到我，我跑了。你跑我就到位。check 你無佇內面咩？等陣啊，我開，我無開。嗯？啊，到底佗落位？你是到底南邊是到佗落？我都無看到。內邊，你無佇內面咩？我無啊。啊，這攏攏嘅 chat 我未看到誒。啊，用彼個 mobile app。哦，mobile app 夠有啊。了，按照福建福建人怎讀？痔瘡咯。痔的是痔。痔痔痔。痔瘡。啊。痔瘡啊！痔瘡，痔瘡，啥物是痔？咩是痔啊？我毋知。痔嘛是生佇內面的物件咯，北生佇生佇跤喙空腔內面的物件叫痔嘛。哦，OK，OK，痔瘡，痔瘡，痔瘡。痔瘡有分兩種的嘛，內瘡佮外瘡。哈，對，external 或 internal hemorrhoids。哦，啥物意思？啥物無相啊？內瘡？無啦，一个是佇內面，一个是佇外面的咯。伊生的時是內面的，你煮煮老了，伊伊伊換去外，伊伊伊刷去外面去。外口應該較疼。疼著啦，內面的是你放屎的是直直流血咯。哈，了外外面的本是會會流血的本啊，真正會共帶，本是會流血。外口會了本是會疼，會臭屁了艱苦清清氣。我我細漢的時，我細漢的時都有誒，我佇我細漢時個大漢的時間無，啊點我小淡薄 minor 嘛，特別我無伊無 problem 啊，點解我只只用 irritated 咧就我你知無無半人無無真正濟人知啊？痔瘡啊是像個 varicose veins，是是像像個 varicose veins 是你的跤，你若是你你若是會整，你會整啊，若是有 varicose veins，啊，你就是有的嚇，你聽說有痔瘡的。欸，我無 varicose vein，特別我有痔瘡，我細漢時，我無我。你等啊，你較老的時。哎呀，你問死人插針。無，我頂到細漢的時候，我正𠢕痔瘡，伊到佇外口的位，則到佇到佇彼个彼个彼个跤喙花的位就對啦。然後你跤喙花的外邊仔邊吼，伊個 gas，伊聲你 feel 到一粒呢，吐出來一粒呢。對。了了會誠疼，你知哦，上個你坐掉是所以特別撥 preparation H 啊。啊。了，我常常著我聽到是毋知咩事。啊！I think 我差唔多是，我有十，我到十十幾二十歲的時哦，啊，當今較無啊，特別我 still 知講伊有特別特別伊無 irritation 呢，伊無啥啥你特別食真正 roughage，了你欲做予你的屎真正軟，你特別做予你的放屎時你免結係咪？哈，予伊伊流出按呢硬硬爾，了你你袂使坐佇个砧板坐久久。你坐久久啊，你做予伊較較較精。哦，當當，但是但是我當今有咧squatty potty，我知 squatty potty。嚇？squatty potty，另外一個 topic，另外一個 topic，放屎的 topic。 OK OK。放屎的 topic，欸，等我特別寫。痔瘡 topic。痔瘡，你知我我講開刀，我毋知有人講啊，我是講講大病一人的，不過啊個別病一人的，本來在規規個邊咧福建甘榜出來講開刀。最最欸，最最這邊捌開刀目睭？毋捌喎，決定術啊，決定術我捌我捌我捌做 laser laser 哦，講啊講啊，你你做咧，到時你個點目鏡咧？老花無？這目鏡是欲touch 爾。老花老花老花。我我我我我我睇下會看開開了。我我細漢的時啊，我我的物件我會看個真正大的。嚇。越細字本我會讀著，毋使目鏡，特別我袂看開。了有一擺我去 surfing 的時啊，哦，五五年前啊，五年前啊，無較濟啊，七年前了，我去 surfing 佮我哥啊，because surfing 時你就慢慢會穿目鏡，你袂穿 context 本，你若是穿 context，你入去水時伊個 context 就浮出來。哈，所以我無穿啥物啦，了我佇 surfing 時我減減啊弄著一個囡仔，伊無伊個頭殼爾佇水，所以我我我我青驚了，我想講，哎呀，你較好去做你的目睭啊，所以我去做 laser 目睭啦，我去我的朋友，我朋友這邊做的款的工課啦，伊做予我，哇，baru half an hour 爾做一一個目睭了啊！欸，把這我去揣你，是我去予你朋友做。然後伊伊用伊 laser，伊用伊 laser 會可以刮你的目睭啊！哎呀，你會味啊！哦，臭臭會打你啊！哈，你你會味著伊個燒的，成個燒頭毛的味。哈，然後伊個 laser 真正快呢，你會聽著伊滴滴滴，按呢，你你看著就關者關者。青青色的的火，哦，什麼 Star Wars 的 laser 的的火。你你你 feel the pressure，你 feel the pressure。無，你你你無感覺，半項本伊下伊個 anesthetic 的的的的藥啊，按呢按呢有效啊，你袂你袂感覺半項本，了伊刮刮刮時，了伊下你的 cornea 都對時啊，instantly 一下了你會看著了，哦，看著較真正清楚。欸，我真想欲做，其實我佇 Korea 我真正想欲做咯。哈，哇！這你做啊，你做，我講你聽啊，你做 LASIK L A S I K，你免做 LASIK，LASIK 是較貴的，哈你是 Russia Russia 頭先做的是是 LASIK，他那你做 LASIK，LASIK 較無疼，了較安全。哦，袂怪啦，我就是看 Korea 伊的 introduction，一個叫做 LASIK，一個叫做 LASIK。哦，色甲色，色色色色。色啦，S I K 啦，伊就欲偷你外面的皮，伊刮伊伊撕，伊刮伊刮起來了，伊燒，伊刮伊是刮伊你的內面的 lens，了伊下你外面都對，伊一下下你外面都對啊，伊佇刮時啊，我袂看著半項，甲了霧霧，像較看佇人驚人哦，哈，像這看水按呢款，了伊一下啊，伊的 machine 啊。下伊個外面的皮都對啦，係伊 cornea 啦，係伊 cornea 都對啦，一下了我看著個真正清楚。伊伊 cornea 係都對時，伊就按怎共調都對伊家己曉。哦，就是我毋知，成個 magic 的呢。欸，hello，阿哥，你是老官嚟咗。我我不袂曉，我袂曉，伊伊伊成個下了啊，伊用一個成個毛毛的物件，掃掃的，掃掃掃掃掃，伊家己調去了。喲，我其實會做呢啊！你就是講做一點鐘就好時間了啦。哈，一點鐘好時，特別兩點鐘 recovery，兩點鐘啦，就是直接入邊兩三點鐘就會搞掂咯就。哈，了我對厝時啊，伊無包蝦米蝦米，我我我用我的目睭，特別睏的時候你疼淡薄疼啦，嗯，伊 anesthetic 無時，我疼差不多。一點鐘、兩點、兩點鐘嘅嘅，你就無疼了。特別會使就是講，就是講我聽啦。啊，我會使 straight away 對到厝睏咯。啊啊，你對厝睏，睏睏睏的時候，睏車就無事啊嘛就。哈，睏車都無事了，了了，伊伊伊會慢慢 improve 啦。哎喲，我個想欲做了咯。伊慢慢 improve 的，伊毋是成個石頭。伊伊伊無100% 嘅咧，伊成個90幾% 咧，慢慢拿來拿拿平嘅嗬。特別特別，等啊，你看啦，你的 power 若是傷傷濟，伊人袂做甲按呢按呢好。你性格性格阮開，我我兩人就開人咯。因為聽到你做咩有 echo 的？哦，欸有 echo。是正樓是正樓，甲性格兩邊喎，stereo 是樣。無應該會死啊！我冚咪，按怎冚？按怎冚？OK OK。無啊，我條我問你下，100度 one point something 會 short sightedness 會使做 LASIK 哦？欸，one point something 是第好的了，one point something 做予你啊，你有免有免用目鏡做一個。特別我聽講就是講，你會度數，佢會佇你加簽的話，你袂使做的。哦，你特別 stable 啦，伊會佇你簽你簽落去的嘛？伊講伊就邊伊就是袂，我舊早我聽過我朋友講，你特別特特就是3個月去看伊一道，伊予你六六月過後咧，共做予你，就是看你閣有佇你加簽落去哦。你 stable 啦，我我真正 stable。因為老了，特別我 power 是 baru，我 power 我 power baru 加2.5呢。一邊2.5，我一邊2.5，2.2，200幾啦就。啊，200幾。欸，咪是，我800喎。啊，你好啦，你做啊好啦。我就會做咯，我同你講，我頭目鏡啦，我就會按看個。啊。我後面就物件，我就會按看物件個。我是300幾，300幾，300400300幾呢？這邊300幾一個。400 300。我頭目鏡是袂使換車咧，我特掉落車的。啊！我600個800。阿龍，你去 research 這先啦，research。哎，我想要做咯，我真想要做咯，啲目鏡就麻煩陣時。特別好，我若是無戴目鏡來講，吼，我的面都無相去啊。我本是想咯，我揣無無無無鏡啦，佢就比傾嘅啦，不到。係啦，較便宜個，了，啊，比傾嘅，比就傾嘅。咱會使。特別啊，予我無穿目鏡較方便，因為我的鼻孔無按呢大，所以我逐逐擺我鼻孔這邊真正疼的，我若是用目鏡真濟。哦，我我個成搖啦，直直滷落來啊。哈，特別女人老人較，女人老人較較，較緣投啦，女人。哎喲，講話較甜啊！女人有好勢的鼻孔啊，我會整個了人無鼻孔的，上較細漢的時，伊拍甲了佇塗跤落。欸，無啦，我嘛是無鼻孔。你有鼻孔，你有鼻孔，你較後者有鼻孔。哦，我鼻孔。你看邊啊？特別我都欲揣著的目鏡，你揣著的目鏡，你就欲去亞洲的人的國家吼，買目鏡，問到啲紅毛人會買個目鏡。欸欸欸欸，你看這日本鏡的，伊予你看伊會開刀，你看。伊目睭開刀。伊個好，伊個這啊，呢，伊無啥事，所以就家己揣家己的物件啦，可能。哦，你看伊攬地啤啊！伊個 support 真嘅咯，欸有誒，我同伊教你教教叫唔是教唔是教叫咩啊？有有有，開啊開啊目睭。哈，伊本是做按呢款予我，特別我袂尷尬伊，because 我諗了呢，伊規目睭諗了。我袂。無，咱若無看著啊，咱家己看著咱會驚啦。會伊做予咱是咱看無著嘛。哈，你無看無著欸，你看無著你免驚咯。啊。哎喲，伊阿咧先長哦。你等於是講你目睭開掉啊？你快！你目睭是半點鐘就欲開掉啊？哈。喲，喲。無無無，伊係伊會點啊，做予伊淡，做予伊袂焦。我目睭紅金，伊紅金這是 horror movie 的喲。欸，我講想欲做的咯，我咪就去問。這是 Final Destination 啦。哎喲，你怪做予伊較驚啦，無伊的 angle。欸，我莫看了，我莫看了，這个是伊的目睭有啥物問題？我莫看了。嘛，做咩閣會講的？哈，就是 echo。有啊，閣有 echo，我聽著 echo。當今無啊，我冚市政樓的聲啊，無 echo 啊。無市政樓閣有青色的，別攏別攏有啊，別攏無啊。市政樓的有啊有啊有啊，閣有聽著個。我冚市政樓就無 echo 啊。 Echo echo 有 echo 個。有個。嗱我開啊，你看啦，市政樓。嗱，這个我開市政樓聲就有啊。特別 still 有 echo 個了。 Still 有 echo 啦。欸，問講 echo 啊，我咪講幾個我哋啊，了，這个高比冰嘅，共人講。迄个 echo。高比冰。啊！我等陣我個有這個故事。我人想佇彼個山坑講話喏。你知做咩事？你落南西嗬，老椒是 finally 明白我我逐擺錯人的理由就是啥物啊？真的你弟弟，because 我就 comment 我毋是講做予我家己啊，我人別个 podcast 錄起來呢，濟千人聽嗬，你就欲知講人聽咧會嚇，閣再聽第二個。係咪做個聲啦？還哪聲？還哪聲誒？還哪聲是日本囝啊？日本囝講我看。啊，聽著了，我聽到你邊啊，聽著了。mute 起來。OK，了後啊啊，就怎麼應該中國講過一個，可能就欲冚蛋啦，然後我欲學佢。我欲講過一個開刀的故事。然後這个是本是我是少年陸軍的時，我做工的陸軍樓，有一晝我做工啊無單職的時，我做暗暝工，了有一個賊啊，人看你當人的事實予你做，就是啊，就是啦，真正 racist 的。了我佇做工時，了有一晝一個人的泊車的位啊，入賊，了伊的賊仔偷提一個新的新的 Volkswagen Golf。了伊佇伊佇伊欲走的時啊，毋知啥物事，伊伊去佇伊的生伊伊著著 accident。所以猶未走過，伊佇內面伊的陸軍的陸軍樓的的的位啦，的陸軍樓的所在。伊著著 accident 啊，著著 accident 較真正𠢕，伊的伊的車挵著一个欉，伊的面挵著伊的玻璃。喲，伊無綁 safety belt 啊？哈，伊無，伊的喙齒，伊的面甲了 smash 起來。喲喲喲喲。 OK，所以這個是伊的賊啦。啊，所以伊人就欲開刀去鬥伊的喙都對。鬥伊喙，鬥伊的喙齒，甲了鬥都對。拄拄好伊的陸軍修理喙的，伊無 assistant，所以伊叫人人本是 general surgery，所以伊叫人去鬥跤手伊。啊，了人入去伊的 theatre 的時啊，哇，敢會好笑，笑甲腹肚定。第四啊，伊頭提的車是水水的啊。伊的伊的陸軍，伊開刀的陸軍的車來。啊，了新新的車，伊 baru 買呢。哎喲！哇！伊敢會起哄甲這人啊，所以這人困了啦。伊個基本知啦，是。了啦，伊直直罵啊！伊開開刀是直直罵，伊臭話伊講啊，哈！伊講啊，你想欲偷提我的車，哈！他那我害予你，我害予你甲真正𠢕。伊講哈，我修你的喙，我修理你的喙啊，我修理真正好，真正媠。Tapi 啊，我做予你免食。2個月免食，伊 wire 伊的喙 together，伊 wire 伊的 teeth together，予伊食食飯啊，就欲用 pipe。對啊哦，欸，特別特別個笑到對面哦，伊直直做工，伊直直罵， karma karma 罵伊。這是小大馬人講嘅，你看咯，你問得罪話，特別我就係條賊嘅人，是可以叫你老官嚟叫到對面。特別特別係另外愛受大了嗬，愛愛受大事嗬，了英國電話講咗咯，他們愛開刀找我下，我電話就是會卡這個。咯，特別咱咱咱解好不要緊咯，問解價咯，價咯得嘛？係個係個係個老官啊，應該學伊個頭，伊個伊個喙嗰啲。欸，加工來啊！嗨，加工，嗨，加工。欸，啊，英國中，我甲我甲辦家 reply 你的係你啊？啊，不要緊。我我我我寫伊了。啊，好好，你燒燒下你自己啊。老焦出來個了啊，今日這。欸，就就就會記得，我小弟的生日，就就會記得你日。 Good。我欲我欲記了老焦。我欲叫人都對來講鬼故事，人老焦真久無對來講鬼故事。啊，小大小大。 OK，小大啊，冚大各位聽眾收聽，咱無是講啊，差唔多2點鐘啊，可能錯。誒，是各位。我去日本無無鬼故事講哦。哦，無鬼啊，當然無看到啊。我搬三間 hotel 我無啊。哦。哦。好，別緊等鬼的時間講講無鬼。無鬼。各位聽眾啊，希望咱啊，下禮拜個都轉來收聽阮講啊，咱咱特別等較較月尾個等聽鬼故事，閣加加3禮拜，咱就等聽阮確定欲落鬼故事啊。啊，希望你人啊身軀啊樣樣啊，若是著開刀來講，希望你欲保險。欲保險。啊，無幾鐳啊，無幾鐳閣比冰。90千，九十90幾千新加坡鐳啊？嗯，新加坡鐳啊？啊！喲死嘛死哦驚，我聽到會驚啊！我我我 partner 這邊伊拍病時，伊開刀4個刀，甲了算起來，甲了是500千。喲，500千半。RM 包，磅磅磅，阿毛會半。磅磅磅磅啊！阿毛會磅，900千磅啊！五百五百500千。啥物病啊？伊伊特特別開刀幾若幾若刀呢？伊開刀做一個是四四頭，尾來是兩兩個跤站起來。哦，Oh my god！哎喲，所以伊無跤，伊無跤去。不知不知個講咧哦，第個。咱隨個 opportunity。感謝各位聽眾收聽，希望咧下禮再見，這禮拜我特別嘉賓咧就是啊孫格加啊施正老到這邊，啊然後你看伊伊伊會掛物件。了閣有啊啊，阮的誒誒咖啡冰 hero 開刀 hero，我真我真歡喜你當今健康健康，感謝。了啊啊，了個你一一個就一直想到，一直開刀啊，嗬，就想到欲共人講啊。哦，伊隻開刀就想到欲共別個學嘅聽講啊，上擺啊，伊個 miss 掉去，頂到人講落滾厝的時，佢無通講喎。伊琴日 message 我講，哎喲，我無個人開刀過來刀咧。我實到對來講喎，什麼到底做啲開刀的話題咯，搞開刀的話題，你這人來講。了個有到底啊啊澳洲阿韓感謝啊，拜。了個有到底啊韓國阿龍感謝啊，了啊個有南西啦。拜拜，愛開刀 call 英國電啊。嚇？免免叫我，免叫我，英國電感謝。感謝，拜拜。了個加工來自誒，我無講著半項，我跟阿來，我來聽爾。了個日本囝感謝日本囝開尻川開尻川的誒，生生啊鼻水開尻川。誒，毋是，開開鼻水開尻川，開刀，尻川開鼻，尻川生鼻水，尻川生鼻水就開刀哈。OK，yeah，拜拜，拜拜。了個有個裝啊，走去無啊，嗬，按呢好咯。OK，感謝各位聽眾收聽彼人咯。誒，禮拜對來收聽新的話題，我袂記啥物話題，我都袂對摘一個 list 嘅，拜拜。拜拜。